हाई फ्रेंड्स, वेलकम बैक टू मई चैनल। फ्रेंड्स अंदर एला बहुत एला कमेंट कामेंटी इकट्ड चूंत कदा नैन एम्मी एम्मी टमाटा आनियन चीज़ सैंडविच अनेकोचा मन की एम वेजिटेबल्स लेवन मन की टोस्ट तीनपड़ी इला सिंपल मन टमाटा आनियन चीज़ वेसको सैंडविच अनेकोवच्छ चाला एम्मी अं टेस्ट उठी पिलते चाल इष्ट इष्टपड़ता एलाकने प्रोसीजर मैं वेल्लिपदा इकड़ टू टमाटो अलगे को आनियन अमूल बटर चीज़ तस्कना इवे उंटे सरपोनी फ्रेंड्स मन की इंग्रीडेंट्स अवसरमे कड़ाई पेको अमूल बटर अने वैसा मी दर अमूल बटर लेकिन घी का आई वेसको बटर को करी तरवा चुस्काली बटर अने को बैठ तीस मन की तुंदर वेड़े कूल तूलने तन इला मतलब बटर अंत करी चाल सिंपल फ्रेंड्स। इंका मी दर क्यारेट क्यारेट वेसकोवच्छ इंका एम वेजिटेबल्स वेसकोवच्छ एमी लेवड़ी इला ओनली टमाटो आनियन तो सैंडविच अने मनको पिल की सर्व चयु ईवनिंग टाइम में पिल की आकल कदा पिले का आकल इकड़ बटर अच्छे मेल्ट तरह नेक्स्ट आनियन अस्कना चूप्चे क्री वी फोर स्लाइस वस्तम मंदार अंत आनियन अच्छे इकड बटर आनियन अने लाइट ब्राउन कलर रन मरी एक्वे अवसर लेन आनियन तुंदर वेगा चिटिकड़े साल्टे वैसा मन साल्ट वैसा आनियन अने तुंदर मग्गत कदा अनसाल्ट बटर तस्कना को चूसी साल्टने वेवाली इप्ड चूँ मन की आनियन अने पर्फेक्ट मन कलर चेंज अलागे उड़की इप्ड टमाटो तस्कना और कपैसे तस्कना मन टमाटो चाल मंचद कदा फ्रेंड्स पुल उ अलागे मन स्किन की ग्लोइंगनेस की हेल्थ की चाल मंचदन टमाटो अने टमाटोस वाटर बैठक वर की नैन इला मग्गुको मूत पे इला बाग मिक्स टमाटोस को मेत पड़न मेत पड़े वर की इलाका मूत पे टू मिनट्स तरह मैं ओपन चेसी मरी कोला कलपर मन वाटर अने वाटर अंत अब्जर्व अर की कोला लो फ्लेम पे इला कल्कनामें वाटर अच्छे वाटर अंत अब्जर्व अवाली अब्जर्व कॉलेदे मरी मूत पेटी मूत पेट तरह मल्बी कलपंडी नीन मूत पेटा मल् मत वाटर अंत अब्जर्व अच्छी इप्ड को सासा अलागे कारम वैसा चिल्ली पौडर मे दर स्पाइसी एक्व ते स्पाइसी वेसकोवच्छ अलागे कोरिएंडर पौडर वैसा धनिया पड़ी वैसा अंत फ्रेंड्स। इंका दींट चाट मसाला यानी वेय ले मिक्स दगर अर की कुछ मसाला कारम धनिया पड़ी आनियन की टमाटोस की पटे विधा मन इला कल क्री अच्छे चाल सूपर टेस्ट वस्तु फ्रेंड्स। इधर सिंपल मन की एम वेजिटेबल लेने इलाग मन को इंकर पनीर उ पनीर तुरी वेसकोवचन अंक षुगर वेस्ट मन की टेस्ट अने चाला बहुत इधर वेसको वेसको लेकिन स्किपेयु का वेक मंजुँ टेस्ट अने वन षुगर वैसे दिन वाल चूँ मन क्री अने मन शाविच की रेडी लास्ट अंड फाइनल कोरिएंडर वैसे को कोमीर चाल टेस्ट वस्तम मन तेट शाविच अंत फ्रेंड्स। वेसको बन मिक्सकोवाली विधा मिक्सको सर्विंग बौलेको मन टोस्ट कोई रुमाल इला मन की कोमीर फ्लेवर अने क्री की पड़ती चूँ मन की मत क्री अने प्रिपेर मन की कोई दगर वे वर की मैं कल सरपोमी चूँ मन की
దగ్గరకు పడింది కదా మనకి ఇలాగ కొంచెం థిక్నెస్ ఉండిందంటే మనకి శాండ్విచ్లోకి మనకి కర్రీ అనేది పర్ఫెక్ట్గా సరిపోతుంది అన్నమాట చూడండి ఈ విధంగా రావాలి మనకి లూజ్గా ఉందంటే మాత్రం వాటర్గా ఉందంటే మాత్రం మనకు శాండ్విచ్ అనేది కాదు ఇప్పుడు అమూల్ బటర్ తీసుకొని నేను బ్రెడ్ స్లైస్కి అంతా అప్లై చేస్తున్నాను మీ దగ్గర బటర్ లేకపోతే ఘీ అయినా కానీ మీరు అప్లై చేసుకోవచ్చు మొత్తం 2 బ్రెడ్స్కి నేను స్లైసెస్కి అప్లై చేసేసాను ఇది తవా మీద కూడా చేసుకోవచ్చు ఫ్రెండ్స్ ఇదే నేను టోస్టర్లో చేస్తున్నాను అన్నమాట పిల్లలకి కానీ ఇలా చేసి పెట్టినామంటే చాలా ఇష్టంగా తింటారు ఒకసారి అయితే ట్రై చేయండి చాలా సింపుల్ కదా ఫ్రెండ్స్ పిల్లల చేతనే మీరు ఇది చేయించవచ్చు దీంట్లో ఏం స్పైసీస్ కానీ ఏమీ లేవు నేను ఆనియన్స్ టమాటో కట్ చేసి పిల్లల చేత ఇలా దగ్గరుండి మీరు కూడా వాళ్ళకి చూపించచ్చు ఇప్పుడు కర్రీ అనేది నేను చేసి పెట్టుకున్న కర్రీ అనేది మనం ఇలాగా స్ప్రెడ్ చేసుకుంటున్నాము చూడండి మన థిక్నెస్ ఉన్న థిక్నెస్గా మనకి ఉంటే మనకి కర్రీ అనేది బాగా మనకి స్ప్రెడ్ అవుతుంది అన్నమాట అదే వాటర్ లాగా ఉందంటే మనకి శాండ్విచ్ అనేది సరిగా రాదు ఇప్పుడు చీజ్ అనేది నేను ఇట్లా గ్రైండ్ చేసుకుంటున్నాను మీ దగ్గర స్లైస్ ఉంటే స్లైస్ కూడా మీరు పెట్టేసుకోవచ్చు పిల్లలకి చీజ్ అంటే చాలా ఇష్టం కదా ఫ్రెండ్స్ మీరు ఎంత చీజ్ వేసినా కూడా అంత మంచిది ఇలా మొత్తం గ్రైండ్ చేసేసుకొని దాని మీద పెట్టేసి ప్రెస్ చేసేసి నేను టోస్టర్లో పెట్టేశాను అని ఎమ్మి ఎమ్మి మన శాండ్విచ్ అనేది రెడీ అయిపోయింది కొద్దిగా ఇలా ప్రెస్ చేసేసి కొద్దిగా ప్రెస్ చేయండి గట్టిగా ప్రెస్ చేసేసినామంటే పైన ఉండేది దానికంతా మనకి ప్రెస్ అయిపోతుంది అలాగే ఇంకొకటి కూడా ఈ విధంగా చేసేసుకొని టోస్టర్లో పెట్టేశాను ఈ టోస్టర్ పైన కొద్దిగా బటర్ అయినా అప్లై చేసుకోవచ్చు లేదంటే అట్టిగానే పెట్టేయచ్చు నేను అలాగే పెట్టేశాను ఇది ఆటోమేటిక్గా ఆన్ అయిపోతుంది ఫ్రెండ్స్ ఇది పైన రెడ్ లైట్ వస్తుంది కదా అయిపోగానే మనకి గ్రీన్ లైట్ అనేది వచ్చేస్తుంది అన్నమాట ఇది నేను అమెజాన్లో కొన్నాను మీకు జస్ట్ ఒక 2-5 మినిట్స్లో మీకు టోస్ట్ అనేది అయిపోతుంది ఇదే మెథడ్ మీరు తవా మీద కూడా చేసుకోవచ్చు కొద్దిగా ఘీ వేసుకొని లేదా బటర్ వేసుకొని మీరు రోస్ట్ చేసుకుంటే సరిపోతుంది చూడండి మన ఎమ్మి ఎమ్మి ఆనియన్ టమోటా చీజ్ శాండ్విచ్ అనేది రెడీ అయిపోయింది చాలా టేస్టీగా ఉంది ఇది వేడిగా ఉన్నప్పుడే మనము దీన్ని కట్ చేసేసామంటే పిల్లలకి చాలా ఇష్టంగా తింటారు చూడండి ఫ్రెండ్స్ ఈ విధంగా మనం కట్ చేసేసుకున్నాము సర్వింగ్ ప్లేట్లోకి తీసేసుకొని సర్వ్ చేసుకోవడమే చాలా ఎమ్మి అన్నమాట ఫ్రెండ్స్ దానికన్నా ముందు నా ఛానల్కి ఎవరైనా ఫస్ట్ టైం వచ్చారా వచ్చింటే సబ్స్క్రైబ్ అని ఉంటుంది అలాగే బెల్ ఐకాన్ ఉంటుంది దాన్ని ప్రెస్ చేస్తే నేను ఇలాంటి వీడియోస్ పెట్టినా మీ వరకు నోటిఫికేషన్ అనేది వస్తుంది చూడండి పర్ఫెక్ట్గా మనకి కుక్ అయిపోయింది అండ్ చీజ్ కూడా చాలా బాగా మెల్ట్ అయిపోయింది అన్నమాట చూడండి అంతే ఫ్రెండ్స్ ఈ రెసిపీని మీకు నచ్చిందని అనుకుంటున్నా ఈ రెసిపీ కూడా నచ్చినట్టయితే కదా మీ ఫ్రెండ్స్కి రిలేటివ్స్కి తప్పకుండా షేర్ చేయండి బాయ్ ఫ్రెండ్స్ యూ నెక్స్ట్ వీడియో థ్యాంక్స్ ఫర్